అలసందల బోండాలు తయారు చేసుకోవడానికి కావలసిన పదార్థాలు: శనగపిండి 1 కప్పు, ఉప్పు తగినంత, కారం 1 టేబుల్ స్పూన్, అలసందలు 1 కప్పు, చిన్న బంగాళదుంపలు 1 కప్పు, చాట్ మసాలా 1 టేబుల్ స్పూన్, పచ్చిమిరపకాయలు 2 టేబుల్ స్పూన్లు, ఉప్పు తగినంత, నూనె డీప్ ఫ్రైకి సరిపడా, కొత్తిమీర కొద్దిగా. అలసందల బోండాలు తయారు చేసే విధానం: ముందుగా స్టవ్ ఆన్ చేసి డీప్ ఫ్రైకి సరిపడా నూనె వేసి వేడి చేసుకోవాలి. ఒక మిక్సీ జార్లో నానబెట్టిన అలసందలు వేసి మిక్సీ పట్టుకుని ఒక మిక్సింగ్ బౌల్లోకి తీసుకుని ఉడికించిన బంగాళదుంపలు, పచ్చిమిర్చి, చాట్ మసాలా, ఉప్పు, కారం, కొత్తిమీర వేసి బాగా కలుపుకోవాలి. మరో మిక్సింగ్ బౌల్లో శనగపిండి, కొద్దిగా నీళ్లు పోసి కలుపుకోవాలి. కలిపి పెట్టుకున్న అలసందల్ని చిన్న చిన్న ఉండల్లా చేసుకుని శనగపిండిలో అద్ది వేడి నూనెలో వేసి డీప్ ఫ్రై చేసుకుని సర్వింగ్ ప్లేట్లోకి తీసుకుని సర్వ్ చేసుకుంటే అలసందల బోండాలు రెడీ.